హలో ఎవ్రీవన్. ఈరోజు మనం ఇండియన్ ఓషన్ డైపోల్ అంటే ఏంటో నేర్చుకుందాం. ఇండియన్ ఓషన్ డైపోల్ని మనం ఇండియన్ నీనో అని కూడా పిలుస్తాం అన్నమాట. ఇండియన్ ఓషన్ డైపోల్కి అదర్ నేమ్ ఏంటంటే ఇండియన్ నీనో. అసలు ఐఓడి అంటే ఏంటి? ఇదొక ఇర్రెగ్యులర్ ఆసిలేషన్. దేందంటే సీ సర్ఫేస్ టెంపరేచర్ది. ఇదొక ఇర్రెగ్యులర్ ఆసిలేషన్ ఆఫ్ సీ సర్ఫేస్ టెంపరేచర్. ఈ ఐఓడి వచ్చినప్పుడు వెస్టర్న్ ఇండియన్ ఓషన్ ఏదైతే ఉందో అది ఫస్ట్ వార్మర్ ఉంటుంది, తర్వాత కూల్ అవుతుంది కంపేర్ టు ఈస్టర్న్ ఇండియన్ ఓషన్. ఐఓడి వచ్చినప్పుడు ఏమవుతుందంటే వెస్టర్న్ ఇండియన్ ఓషన్ ఫస్ట్ వార్మ్ ఉంటుంది, తర్వాత కూల్ అవుతూ ఉంటుంది కంపేర్ టు ఈస్టర్న్ ఇండియన్ ఓషన్. ఇదొక పీరియాడిక్ ఆసిలేషన్ ఆఫ్ సీ సర్ఫేస్ టెంపరేచర్. 3 ఫేజెస్లో వస్తుంది అనమాట. పాజిటివ్, న్యూట్రల్, నెగిటివ్ ఫేజెస్లో వస్తుంది. మనం ముందు పాజిటివ్ ఐఓడి అంటే ఏంటో నేర్చుకుందాం. పాజిటివ్ ఇండియన్ ఓషన్ డైపోల్ వచ్చినప్పుడు ఏదైతే ఇండియన్ ఓషన్ ఉందో వెస్ట్ సైడ్ అంటే వెస్టర్న్ ఇండియన్ ఓషన్లో సీ సర్ఫేస్ టెంపరేచర్ ఏదైతే ఉందో అది యావరేజ్ కన్నా ఎక్కువ ఉంటుంది. పాజిటివ్ ఐఓడి అంటే వెస్టర్న్ ఇండియన్ ఓషన్లో యావరేజ్ సీ సర్ఫేస్ టెంపరేచర్ ఏదైతే ఉందో అది గ్రేటర్ ఉంటుంది, ప్రెసిపిటేషన్ కూడా గ్రేటర్ ఉంటుంది. ఈస్టర్న్ ఇండియన్ ఓషన్లోనేమో డ్రాట్స్ వస్తాయి, అంటే ఫెమైన్ కరువు వస్తుంది అడ్జసెంట్ ఏరియాస్లో లైక్ ఇండోనేషియా, ఆస్ట్రేలియా ఈ ప్లేసెస్లో డ్రాట్స్ వస్తాయి. అంటే పాజిటివ్ ఐఓడి వచ్చినప్పుడు వెస్టర్న్ ఇండియన్ ఓషన్లోనేమో గ్రేటర్ యావరేజ్ సీ సర్ఫేస్ టెంపరేచర్ ఉంటుంది, గ్రేటర్ ప్రెసిపిటేషన్ ఉంటుంది. ఈస్టర్న్ ఇండియన్ ఓషన్లోనేమో డ్రాట్స్ వస్తాయి లైక్ ఇండోనేషియా, ఆస్ట్రేలియా ప్లేసెస్లో. ఇప్పుడు మనం నెగిటివ్ ఇండియన్ ఓషన్ డైపోల్ అంటే ఏంటో నేర్చుకుందాం. ఈ నెగిటివ్ ఇండియన్ ఓషన్ డైపోల్ వచ్చినప్పుడు వెస్టర్న్ ఇండియన్ ఓషన్లో మొత్తం కూల్, డ్రై కండిషన్స్ ఉంటాయి. ఈస్టర్న్ ఇండియన్ ఓషన్లోనేమో వార్మ్ వాటర్ అయిపోతుంది, గ్రేటర్ ప్రెసిపిటేషన్ ఉంటుంది. నెగిటివ్ ఐఓడి అంటే ఏంటి? వెస్టర్న్ ఇండియన్ ఓషన్లో కూల్ అండ్ డ్రై కండిషన్స్ ఉంటాయి, చల్లగా ఉంటాయి, ఇంకా డ్రై కండిషన్స్ ఉంటాయి. ఈస్టర్న్ ఇండియన్ ఓషన్లోనేమో వాటర్ కాస్త వార్మ్ అవుతుంది, ప్రెసిపిటేషన్ చాలా ఉంటుంది. అది నెగిటివ్ ఐఓడి. ఈస్టర్న్ ఇండియన్ ఓషన్లో గ్రేటర్ ప్రెసిపిటేషన్ అంటున్నాం కదా. ప్రెసిపిటేషన్ అంటే ఏంటి? వర్షపాతం ఎక్కువగా వస్తుంది అన్నమాట. మన ఈ ఇండియన్ ఓషన్ డైపోల్ ఏదైతే ఉందో అది దేన్ని ఎఫెక్ట్ చేస్తుంది? మన ఇండియన్ మాన్సూన్ యొక్క స్ట్రెంగ్త్ని ఎఫెక్ట్ చేస్తుంది. ఈ ఐఓడి ఏదైతే ఉందో దానివల్ల ఎఫెక్ట్స్ ఏంటంటే అది మన స్ట్రెంగ్త్ ఆఫ్ ఇండియన్ మాన్సూన్ని ఎఫెక్ట్ చేస్తుంది. ఇప్పుడు ఇండియన్ ఓషన్లో ఐఓడి వస్తుంది, పెసిఫిక్ ఓషన్లోనేమో ఎన్సో వస్తుందన్నమాట. సో ఈ రెండు కూడా సిమిలర్ కాన్సెప్ట్స్. ఈ మన ఇండియన్ ఓషన్లో ఈ ఐఓడి ఎలాగైతే ఉందో పెసిఫిక్ ఓషన్లో ఎన్సో కాన్సెప్ట్ సిమిలర్. సో ఇది ఒక సిమిలర్ కాన్సెప్ట్ అనమాట. ఎన్సో పెసిఫిక్ ఓషన్లో ఎలా అయితే వస్తుందో అలా. సరే, ఇప్పుడు మనం ఇండియన్ ఓషన్లో ఈ ఇండియన్ ఓషన్ డైపోల్ ఎప్పుడు వస్తుంది, ఏ మంత్స్లో వస్తుందో నేర్చుకుందాం. ఏప్రిల్ అండ్ మే మంత్స్లో ఈ ఇండియన్ ఓషన్ డైపోల్ అనేది వస్తుందన్నమాట. అక్టోబర్కి వచ్చేసరికి ఇది చాలా విపరీతంగా ఉంటుంది, పీక్స్లో ఉంటుందన్నమాట అక్టోబర్ మంత్స్లో. ఒకసారి రివైజ్ చేద్దాం. ఇండియన్ ఓషన్ డైపోల్ని మనం ఇండియన్ నీనో అంటాం. ఇదొక ఇర్రెగ్యులర్ ఆసిలేషన్. దేంది? సీ సర్ఫేస్ టెంపరేచర్ది. ఈ ఐఓడి వచ్చినప్పుడు ఏదైతే వెస్టర్న్ ఇండియన్ ఓషన్ ఉందో అది కాస్త వార్మ్ ఉంటుంది ఫస్ట్. తర్వాత ఈ వెస్టర్న్ సైడ్, వెస్ట్ అంటే ఇటు సైడ్ కదా ఇండియన్ ఓషన్. సపోజ్ ఇది ఇండియన్ ఓషన్ కదా, వెస్టర్న్ ఇండియన్ ఓషన్ ఫస్ట్ వార్మ్ ఉంటుంది, తర్వాత కూల్ అవుతుంది కంపేర్ టు ఈస్టర్న్ ఇండియన్ ఓషన్. ఈ పీరియాడిక్ ఆసిలేషన్ ఆఫ్ సీ సర్ఫేస్ టెంపరేచర్ 3 ఫేసెస్లో అక్కర్ అవుతుంది. పాజిటివ్,
నెగటివ్, న్యూట్రల్. పాజిటివ్ ఇండియన్ ఓషన్ డైపోల్లో ఏమవుతుందంటే, ఏదైతే వెస్టర్న్ ఇండియన్ ఓషన్ ఉందో అక్కడ సీ సర్ఫేస్ టెంపరేచర్ గ్రేటర్ ఉంటుంది, ప్రెసిపిటేషన్ కూడా గ్రేటర్ ఉంటుంది. ఈస్టర్న్ ఇండియన్ ఓషన్లోనేమో డ్రాట్స్ వస్తాయి, లైక్ అడ్జసెంట్ ఏరియాస్లో డ్రాట్స్ వస్తాయి. ఇండోనేషియా, ఆస్ట్రేలియా ప్లేసెస్ అనే కంట్రీస్ ఉన్నాయి కదా, అక్కడ డ్రాట్స్, కరువు వస్తుందన్నమాట. ఇది పాజిటివ్ ఇండియన్ ఓషన్ డైపోల్. నెక్స్ట్ నెగిటివ్ ఇండియన్ ఓషన్ డైపోల్లో వెస్టర్న్ ఇండియన్ ఓషన్లో చాలా చల్లగా ఉంటుంది, ఇంకా డ్రై కండిషన్స్ ఏర్పడతాయి. ఈస్టర్న్ ఇండియన్ ఓషన్ వచ్చేసరికి వాటర్ కాస్త వార్మ్ ఉంటుంది, ప్రెసిపిటేషన్ కూడా ఎక్కువ ఉంటుంది. ఈ ఇండియన్ ఓషన్ డైపోల్ ఎవరిని ఎఫెక్ట్ చేస్తుంది అనేది చాలా ఇంపార్టెంట్. ఇండియన్ మాన్సూన్ యొక్క స్ట్రెంగ్త్ని ఎఫెక్ట్ చేస్తుంది, ఇది నేర్చుకోవాలి, ఇంపార్టెంట్ పాయింట్. ఇది సిమిలర్ కాన్సెప్ట్, ఐఓడి అనేది సిమిలర్ కాన్సెప్ట్ దేంతో, ఎన్సో ఇన్ పెసిఫిక్ ఓషన్. ఐఓడి ఏమో ఇండియన్ ఓషన్లో వస్తుంది, ఎన్సో ఏమో పెసిఫిక్ ఓషన్లో వస్తుంది. ఈ రెండు కూడా సిమిలర్ కాన్సెప్ట్స్. ఇండియన్ ఓషన్లో ఐఓడి ఎప్పుడు వస్తుందంటే ఏప్రిల్ అండ్ మే మంత్స్. ఎప్పుడు విపరీతంగా అయిపోతుందంటే అక్టోబర్ మంత్స్. ఇది ఐఓడి కాన్సెప్ట్ గురించి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఒకవేళ మీకు ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ దిస్ వీడియో అండ్ షేర్, సబ్స్క్రైబ్ ఆల్సో.